రకాల ఇందులో కూడా మొక్కజొన్నలు ఉన్నాయి. జొన్నలు, తెల్లజొన్న, నల్లజొన్న, మెత్తగా చక్కగా ఉంది కదా. ఇట్టగా ఉండాలేమో. మొన్న బరక ఆయన ఓన్ మిషన్, అది మిషనే తేడానేమో మొన్న పట్టించింది. చూడు ఎంత చక్కగా ఉందో అసలు చూస్తా కూడా. అసలు మొక్కజొన్న లాగా లేదు ఇది. అసలు కోల్డ్ అన్నీ ఆపేసి ఉండే, కంపెనీ కోల్డ్ రావాల్సిందే. మొక్కజొన్న పిండి మట్టుకు తెల్ల కనపడుతుంది. మొన్న ఎత్తుకొచ్చింది గొరుగ్గా ఉంది బాగా. చెప్పాల్సిందే ఇంత సైజు పిల్లకని. మొక్కజొన్న దీనికి లేకపోతే అసలు వెళ్దామో. మొక్కజొన్న మనం రైతులు కూడా ఇబ్బంది పడతామేమో. ఆకలికి కూడా ఇంకోటి పడుతుంది. లేదా భయంతో ఉంటాయి. ఇప్పుడు లోన మనుషులు ఉన్నాం కదా. కై కట్టాలి లెక్క. ఇంకా 5,000 ఇదియా. కంపెనీ ఫీడ్ కూడా పైసా ఇంకా 50 కేజీ మరి.